มื้อนี้ศรัทธาท่านได้จัดงานแจกจ่ายครับ ความเลื่อมใสเกิดขึ้นฟู่เฟื่องดอกฮีตคอง พิมพ์การแจกพี่น้องญาติมิตรวงศา มีกำหนดเวลานัดวันดอกโฮมเต้า ฮอดเวลาตอนเช้าเป็นวันร่วมตกแต่ง มีกำหนดบอกแจ้งวันนี้ละแม่นท่าน งานมื้อนี้บวชลูกให้เป็นสงฆ์ นุ่งสบงห่มเหลืองทรงต้ม คลุมจีวรผืนผ้าสังฆาพาดบ่า ไทลาวเฮาแม่ป้าถือมั่นดอกฮีตคอง มื้อนี้มีเทิงกองบุญ มีเทิงกองบวช เสียงปรบมือจากพี่น้องเป็นกำลังใจต้อนรับคณะเจ้าภาพของเฮาเนาะ ขอสาดจักผืนแหน่เด้อ หน้าเวทีมีบ่น้อ ขอสาดนำจักผืนแหน่ คณะเจ้าภาพเฮาเอามาปูนั่งบนเวที เพิ่นว่าบุญบุญนี้บ่มีไผปันแจกครับ บ่หอนแหกขึ้นได้คือไม้ดอกผ่ากลาง คือจั่งเฮากินข้าว เฮากินเฮากะอิ่ม มันบ่ไปอิ่มท้องเขานั่นผู้บ่กิน หมายความว่ามื้อนี้คณะเจ้าภาพ ได้แก่ทางด้านคุณนิรันดร์ คุณแสน นางสาวอำพร นายณัฐวุฒิ บุญสิมมา นายไกรสร นางสาวสุพรรณิกา สิงห์บุตร คุณพ่อถม คุณแสน คุณแม่ทิพย์ ลาสุนนท์ คุณแม่สง่า พรสิมมา พ่อแสงดาว แม่สงวน พันกล้า พ่อประดิษฐ์ แม่น้อม คุณแสน พ่อสมรี แม่สุพรรณ แสนวิชัย คุณพ่อพุทธ แม่ไพวรรณ น้องสินไทยนะครับ คุณแม่เหลา สิงห์บุตร คุณพ่ออุดมเลิศ คุณแม่สุนันท์ โพสี ท่าน สอ อบต. ทวี คุณแม่จันที อันธพาลา คุณแม่ทองสา พันกล้า ตลอดท่านนายกองค์การบริหารส่วนตำบลแห่ใต้ครับ ท่านทองใส คุณแม่คำปุ่น วงศาวุฒิ คุณพ่อบุญศรี คุณแม่พันนี คุณแสนนะครับ คุณพ่อธนงศักดิ์ คุณแม่นิยม คามูลทา คุณพ่อผู้ช่วยสุข คุณแม่บุญตา ถิ่นจันดา พ่อสมบูรณ์นะครับ แม่สมพร นนทลี คุณพ่อชาตรี คุณพ่อทองสุข แม่ปราณี คุณแสน คุณพ่อทองพูน แม่ราตรี คุณแสน พ่อสุผลนะครับ แม่บัวรี ชัยโวหาร พ่อทองสุข แม่สมัย แก้วโลก พ่อศรีไพร แม่หนูจันทร์ ศรีหาบุตร พ่อเสถียร แม่ประดับ ศรีน้ำเพ็ง มิสเตอร์มัช คุณพัตรา เซอเดอร์ฮอมนะครับ มื้อนี้นะครับ ตลอดญาติพี่น้องนะครับ พร้อมหัวปรบมือกันสร้างน้ำกระทำบุญ คันพร้อมแล้วเรียนเชิญเด้อครับ บนเวที จุดเทียนนะครับ ไปในพาข้าว เรียนเชิญนะครับ คณะเจ้าภาพผู้ที่ยังสะดวกอยู่เนาะนะครับ มาเป็นสักขีร่วมกันเด้อนะครับ เรียนเชิญบนเวทีนำกันนะครับ ผู้ใดสะดวกอยู่ก็เรียนเชิญครับ ถือว่าเป็นเทื่อสุดท้ายนะครับ ที่เฮาสิได้อุทิศส่วนกุศลให้แก่ดวงวิญญาณ ยังอยู่สองคนนี่ติพ่อ สิต้อนรับพี่น้องเบิดคืนเนาะ เบิดหลายมื้อแล้ว ลงมาพี้พ่อ หยับมาพี้ อันน้องอายเอ้ย เบิ่งเทียน เบิ่งไฟแช็กมาให้เจ้าภาพเฮาแหน่เด้อ ขอไฟแช็ก ขอไฟแช็กหน้าเวทีสักอันหน่อยพ่อ นะครับ โอ้ย ข้อยก็เว้าไทยนำเพิ่นบัดนี้ จุดเทียนหนึ่งดอก จุดธูปหนึ่งดอก ปักไว้ในพาข้าวพ่อ น้ำก็เทใส่แก้ว รูปถ่ายก็ตั้งไว้นี่ก็ได้ หมอร้องหมอลำนะครับ สิได้เอิ้นอัญเชิญเอาดวงวิญญาณทั้งสอง เรียนเชิญเด้อนะครับ ท่านคณะเจ้าภาพที่ยังสะดวกอยู่นะครับ ถือว่าเป็นเทื่อสุดท้ายมาเฮ็ดบุญร่วมกันนะครับ อุทิศส่วนกุศลให้แก่ดวงวิญญาณคุณพ่อสุนทร สิงห์บุตร คุณแม่อุไร สิงห์บุตร คุณพ่อบุญสอน ศรีหาบุตร แม่สายบัว ขันธสงฆ์ของเฮา หันหน้าไปทางพุ้นละ ให้อีแม่ถือเอาก็ได้นะครับ ให้แม่ถือเอาก็ได้ บัดนี้เนาะนะครับ ขออนุญาตนะครับ พี่น้องผู้มักม่วนนะครับ ทำพิธีการนะครับ ทางด้านการอัญเชิญ เอิ้นเอาดวงวิญญาณนะครับ ผู้ล้มเสียหายตายเสียจากไป ให้เพิ่นมารับเอาส่วนบุญส่วนกุศลครับ มื้อนี้ด้วยความคิดฮอดคิดถึงของลูกหลานคณะเจ้าภาพ จึงได้สร้างน้ำกระทำบุญขึ้นมานะครับ หวังสิให้ดวงวิญญาณ ทั้งสี่นะครับ ได้เกาะสายผ้าเหลืองขึ้นสู่สวรรค์ชั้นนิพพาน นี่ล่ะคุณแม่เอ๋ย เพิ่นว่าบุญบุญนี้ตามคัมภีร์แปลว่าอิ่ม บ่ได้ซิมกะอิ่มท้อง เพียงแลจ้องกะอิ่มใจ บุญคือกับหน่อดังไม้ต้นใหญ่มีสาขา สกุณามันบินผ่านไปได้เซาซ่อน หลบทั้งฝนทั้งฮ้อน คนสัญจรได้เซาฮ่ม ไผมีน้อยให้สะสม ไผมีหลายให้หมั่นสร้าง อย่ามัวอ้างแต่ว่ารวย ละชีวิตเฮานับมื้อสวย จ้อบ่อวยอำลาหนี ทำความดีเด้อคุณยาย แต่งกุศลผลทานไว้ และอย่ามีใจแข็งด้านรอทานบัดยามแก่ ชีวิตเฮามันบ่แน่ เปรียบคือแพผ้าพื้น วันคืนมื้อ บ่นัดเฮาละเด้น้อ โอ้ย น้อยละนาม บัดนี้คณะเจ้าภาพเฮาพร้อมแล้วเนาะนะครับ ขอเรียนเชิญลูกหลานญาติพี่น้องนะครับ ของคุณพ่อสุนทร สิงห์บุตร คุณแม่อุไร สิงห์บุตร คุณพ่อบุญสอน ศรีหาบุตร แม่สายบัว ขันทสงฆ์ มาเฮ็ดบุญร่วมทานนำกันเด้อ มาทานปัจจัย ไทยทานสิ่งของ เพื่อเงินปัจจัยชุดนี้ครับ สินำไปไถ่ถอนดวงวิญญาณจากเจ้ากรรมนายเวร จากพญากรรม ให้เพิ่นปลดปล่อยดวงวิญญาณทั้งสี่ ให้ลงมารับเอาส่วนบุญส่วนกุศลมื้อนี้เนาะ มาเฮ็ดบุญร่วมกันเป็นเทื่อสุดท้ายครับ ผู้ละ 5 ผู้ละ 10 ผู้ละ 20 ผู้ละ 100 แล้วแต่น้ำใจใสศรัทธา เงินทุกบาททุกสตางค์ครับ หมอร้องหมอลำบ่ได้แตะ บ่ได้ต้อง บ่ได้เอาจักบาท ให้เจ้าภาพของเฮาไว้ถ้าใส่ซองถวายพระสงฆ์องค์ข้าเจ้า มื้ออื่นเช้าต่อไป อีแม่อยากเฮ็ดบุญหาผู้ล้มเสียหายตายเสียจากหลายปานใดก็เฮ็ดได้เด้อแม่เด้อ มาโฮมไว้ในขันห้าพาเข้านี่ละ ร่วมกันเป็นเทื่อสุดท้าย ไถ่ถอนดวงวิญญาณ ให้เพิ่นมารับเอาส่วนบุญส่วนกุศลซะเนาะ บัดนี้ก่อนสิเอิ้นอัญเชิญเอาดวงวิญญาณครับ ขออ้างอิงสิ่งศักดิ์สิทธิ์เทวาอารักษ์องค์ดำองค์แดง ให้เพิ่นลงมาเป็นพยานการแต่งทานในวันนี้ ด้วยพระคาถาที่ว่า สัคเค กาเม จะ รูเป กิริสิขะระตะเฏ จันตะริกเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะคะหะเน เขหะวัตถุมหิ เขตเต ภุมมา จายันตุ เทวา ชะละถะระวิสะเม ยักขะคันธัพพะนาคา ติฏฐันตา สันติเก ยัง มุนิวะระวะจะนัง สาธะโว เม สุณันตุ ธัมมัสสะวะนะกาโล อะยัมภะทันตา ธัมมัสสะวะนะกาโล อะยัมภะทันตา ธัมมัสสะวะนะกาโล อะยัมภะทันตา โอ้ย ฟ้าเอ๋ย ฟ้าฮ้องไห้ ละฟ้าเอ๋ยน้อ ฟ้าฮ้องไห้ มาสุดแสนเสียดาย ผู้ไหลลานี้ไปก่อน แสนอาลัยอาวรณ์ สุดเป็นห่วงอย่างยิ่ง คะนิ่งเจ้า ผู้ล่วงไหลดวงวิญญาณ โอ้ย น้อยละนาม ผู้อยู่ใกล้ฆ้องก็ลั่นฆ้องจักสามเทื่อแหน่เด้อครับ มีบั้งพลุบั้งตะไลหลงเหลืออยู่ก็เตรียมจุดเด้อผู้ข้า บัดนี้ก่อนอื่นผมหมอลำหมอแคน ขอกล่าวคำว่ากราบขอบพระคุณเจ้าศรัทธาทุกถ้วนหน้า มื้อนี้โตผู้ข้าได้มาลำแจกจ่าย เพื่อฉลองอัฐิอุทิศหาดวงวิญญาณ คุณพ่อสุนทร สิงห์บุตร คุณแม่อุไร สิงห์บุตร คุณพ่อบุญสอน สีหาบุตร คุณแม่สายบัว ขันธสงฆ์ ผู้เล่าตาย สาธุ สาธุ สาธุเด้อ หากว่าดวงวิญญาณ ได้ยินเสียงหมอลำแซมเอิ้นแล้ว ให้มานั่งอยู่นี่ มาฟังข้อยว่าผู้ลำ มาเบิ่งเด้อมื้อนี้ ญาติพี่น้องทุกๆกำ ได้มาร่วมในงาน ได้มาทานหลายแนว เครื่องกินนอกของใช้ ผมหมอลำหมอแคน สิขออวยพรให้ศรัทธาไทยเจ้าทุกท่าน ผู้ที่เพิ่นมาทาน มีผู้หลาย มีผู้น้อย บุญให้ได้คู่สู่คน บุญให้ได้คู่สู่คนละเด้น้อ โอ้ย น้อยละนา หากว่าดวงวิญญาณคุณพ่อสุนทร สิงห์บุตร คุณแม่อุไร สิงห์บุตร พ่อบุญสอน สีหาบุตร แม่สายบัว ขันธสงฆ์ มีจริง สิงสถิตอยู่แห่งหนตำบลใด ได้ยินเสียงลำ ได้ยินเสียงแคน ได้กลิ่นธูปควันเทียนแล้ว ให้ฟ้าวด่วนมาเด้อ มื้อนี้ลูกหลานลูกเต้าสู่ผู้สู่คนเฮ็ดบุญหาเจ้า พร้อมด้วยอุปสมบทพระไกรสอน สิงห์บุตร พระนพคุณ สีหาบุตร พระสาราวุธ ขันธสงฆ์ หวังสิให้ดวงวิญญาณของเจ้า เกาะสายผ้าเหลืองเข้าสู่สวรรค์ ขึ้นสวรรค์ชั้นนิพพานเด้อ ให้เจ้ามาเบิ่งมาแยงมหรสพสมโภช มาแยงกองบุญมาแยงกองบวชเด้อ มื้ออื่นเช้าจั่งหอบเอาสิ่งเอาของเอาบุญเอากุศลกลับคืนเมืองฟ้าสู่สวรรค์เด้อ พ่อสุนทร แม่อุไร พ่อบุญสอน แม่สายบัวเด้อ ผู้ข้า แล้วว่าสาธุ สาธุ ละว่าสาธุเด้อ หากว่าดวงวิญญาณตกทุกข์ ขอให้พ้นจากความทุกข์ทรมานสาเด้อ บัดนี้ผมหมอลำหมอแคน ขออัญเชิญ เอิ้นเอาดวงวิญญาณ วิญญาณ ผู้ล่วงไหลนอกไปพุ้น มาสาเด้อ เอิ้นซอยกันเด้อ คุณแม่ผู้เป็นลูกเป็นเต้า มาสาเด้อ พ่อสุนทร สิงห์บุตร แม่อุไร สิงห์บุตร พ่อบุญสอน สีหาบุตร แม่สายบัว ขันธสงฆ์ มาสาเด้อ มารับเอาผลบุญ ที่ลูกหลานได้ทานสร้าง ถวายทานให้มื้ออื่น ตื่นขึ้นมามื้อเช้า วิญญาณเจ้าไปอยู่ไส หรือหากว่าดวงวิญญาณ เฮาหากมาบ่ทันได้ ขอฝากไว้กับเจ้าแม่ธรณีก่อนเด้อ บอกให้แน่ว่าบุตรีบุตตา ตลอดคณะเจ้าภาพ เพิ่นได้ทานทอดแล้วเป็นผ้าผ่อนและแพรพรรณ มีถ้วยโถโอชาม โอชามตลอดเอิ้นนกคำแก้ว ศรัทธาท่านไปแล้วธรณีจงรับฝากแน่เด้อ บอกให้แน่ว่าเจ้าภาพเพิ่นได้ทานทอดแล้ว วิญญาณแก้วให้ด่วนมา รับผลบุญ รับผลทานแล้วมุ่งหน้า ขึ้นไปสู่สุคติสาเด้อ ไปสวรรค์นิพพาน โอ้ย คนพระองค์เพิ่นไขสี ละผลศีลทานในวันนี้ เป็นหนทางให้เจ้าไต่ ดวงวิญญาณ รับจตุปัจจัย พร้อมกองบุญกองบวช อาหารหวานคาว แล้วให้ขึ้นเด้อชั้นฟ้า ไปนอนท่า อยู่วิมาน โอ้ย น้อยวิญญาณเอ่ย แววเสียงลำ เสียงแคนนี่ดังลั่น นี้เป็นวันส่งวิญญาณให้ไกลแสน ขอวิญญาณสู่สวรรค์ชั้นเมืองแมน อย่าคลอนแคลน จงมีสุขทุกราตรี ละผลศีลทานในวันนี้ ที่ลูกหลานได้ฝากส่ง ละสาธุเด้อ ขอให้สมประสงค์ ดังมโนมาตรแปน เด้อสมมง แม่ลาดังหมายดวงวิญญาณ โอ้ย น้อยละนาม ลำคองจักสามเทื่อแน่เด้อพ่อ สาธุ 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 หากว่าดวงวิญญาณตกทุกข์ ขอให้พ้นจากความทุกข์ครับ ดวงวิญญาณมีความสุข ขอให้สุขยิ่งๆ ขึ้นไป หากว่าดวงวิญญาณคุณพ่อสุนทร สิงห์บุตร แม่อุไร สิงห์บุตร พ่อบุญสอน สีหาบุตร แม่สายบัว ขันธสงฆ์ ได้รับส่วนบุญส่วนกุศลแล้ว โปรดดลบันดาลให้เจ้าภาพของเฮามีแต่ความสุขความเจริญ คิดเงินให้ได้เงินไหลนอง คิดทองให้ได้ทองไหลมา ทำมาค้าขึ้น กิจการรุ่งเรือง เฮ็ดบ่พอได้ก็ขอให้ได้ เฮ็ดบ่พอมีก็ขอให้มี รวยอยู่แล้วก็ขอให้รวยยิ่งๆ ขึ้นไป ถูกหวยรวยลอตเตอรี่ มีเงินล้านอั่งกระเป๋า สวดๆ เป็นแรงใจคณะเจ้าภาพเฮาอีกเจ้ารอบเนาะนะครับ ถือว่าเสร็จพิธี พาข้าวพาน้ำก็หาหม่อง ไปเคยหาน้ำนี่ก็ไปอุทิศหยาดน้ำเด้อ ส่วนด้านปัจจัยนี่ นับซะก่อนนะครับ นับให้หมอลำนะครับ สิได้ประกาศให้พี่น้องฮู้นำว่าพี่น้องมาทำบุญได้หลายปานใดครับ มื้ออื่นเช้าเฮาก็ไปใส่ซองถวายพระเนาะพ่อเนาะ จั่งสิส่งบุญฮอดดวงวิญญาณ สาธุ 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 มาเด้อพ่อเด้อ พ่อสุนทร แม่อุไร พ่อบุญสอน สีหาบุตร แม่สายบัว ขันธสงฆ์เด้อ มาเด้อบัดนี้เด้อ เอาซ้ำนี่ เอาสองเลยครับ มันสิเดิน เด็กน้อยไปไหนบ้าง หมอแก้นกุ้งกี่ฝอยวัด พูดจวดกับจวด ขึ้นไปทางบนแล้วจะมาทางหาดหมอลำเด้อ ไปเห็นแต่อันตะไลขัวให้คนขี่ท้ายจูดแล้วดึกขึ้นหาดหมอลำไปไหม แตก เอาขออนุญาตนะครับ บอกบุญพี่น้องครับ ทั้งหมดยอดปัจจัยนะครับ ร่วมทำบุญนำคณะเจ้าภาพ เพื่ออุทิศส่วนกุศลแด่ดวงวิญญาณทั้งสี่ เป็นเงินทั้งหมด 656 บาท สวดๆ จักบาทนะครับพี่น้อง นะครับ 56 เด้อ 656 เด้อ 56 เด้อนี่ โอ้ สาธุ ให้โชค 656 เด้อ โชค ซื้อไว้เด้อ โชค หมานๆ กันบ่ถืกก็ซื้อไปเรื่อยๆ ซั่นว่า เอานะครับ ถือว่าเป็นอันเสร็จพิธีเนาะนะครับ มื้อนี้นะครับ อยู่นำพี่น้องเฮาฮอดเวลาประมาณตี 2 โอ้ย เสียดายผู้ ขอบคุณคณะเจ้าภาพ เพิ่นบ่ได้เลขนำเฮาเนาะ กันแล้วกันเนาะ